আপনার তো অনেক, ওয়ার্ল্ডর অনেক মানুষ ফ্যান, বা আমি একজনও, আপনারে আগে কইছি, যেনে অনকু আপনে যেনে অত ফ্যান যেনে আপনার আছইন, আপনে জানইন নি? আসলে কত মানুষ যে আমারে ভালা পাইছইন, আমি এই কত আন মানুষ আমি জানছি না। অউ আস্তে আস্তে বাড়ি যায় যে মানুষ আমারে বেশি ফ্যান অই গেছে, খুব বেশি যে লন্ডন আইলে অউ জাগাত হোয়াইট চ্যাপেল, অউ তো আমি আইলাম তো কত মানুষ আমারে উবাইয়া ছবি তুলইন, সালাম করইন, তারা চায় আমারে খাওয়াইতো তারার রেস্টুরেন্টো। আর অখন জানি প্রায় মানুষ অখন আমারে দিও, আমার লাগি জয় জানছইন আর আমারে দেখতো চায়, মাতাইতো চায়। ঠিক আছে। তে আপনে যেনে আমরার বাঙালি হিকলা, কতদিন লাগছে যেনে আপনে, কিলা আরম্ভ অইলো? আপনার যেনে বাংলা মাতটা কই থেকে শুরু অইলো? আসলে অইছে কইতনে, আমি সেকেন্ডারি স্কুলো আছলাম, আর আমার বেস্ট ফ্রেন্ড তাই দিও আছলা আর কি বেঙ্গলে। তাইর ঘরো হামেশা আমি যাইতাম। আর মা বাপ তারা খালি বাংলা মাততো আমার লগে। অনতনে আমি পয়লা থুড়া থুড়ি হিকিলাইছে। আর বাদে এক টেকওয়ে কাম করছিলাম 4 বছর। অনতনে যেমন মালিক ই সময় এ ইংলিশ বেশ জানছে না, এ পুরা ইংলিশ ভালা অইছে, আর আমার বাংলা মোটামুটি খারাপ নায়, মাততাম পারি। তো এরপরে যেনে আপনে লাইক বালা ঠিকে যেনে আপনে অনকু যেনে বাংলা জানইন, দেখরাম পুরা ইভেন নয় আপনে সব সময় দেখরাম বাংলা মাতইন। একবারে বালা ঠিকে যেনে বাংলা হিকলা, বাদে আপনারে কে হেল্প করছে? মানে মেইন কার কিতা? আসলে আমার দুই তিনজন ফ্যামিলি, তারা আমার লগে বেঙ্গলে আর কি চিন পরিচয় অইছে, ধরি লউক্কা 27 বছর ধরে। তারার বাচ্চা আমি শান করলাম, বুঝছইন নি? অখন তারা শান অই গেছে, তারার বাচ্চা অই গেছে। আচ্ছা। একজনও থিম্পুত আছে, তারা আমার ইংলিশ মাম ডাকে। ওকে। তারা অইছে আমি লগে আছলাম, আমার লগে জান তারা, বুঝছইন নি? আর অনতনে তারা তো ইংলিশ জানছে না। অউ আগে মানুষ লইয়া হসপিটাল যাইতাম, অউ দিও এমনে সাহায্য করতাম আর কি। আমি যেলা পারি আমি চাই আর কি সাহায্য করতাম। আর অনতনে যেমন আরো ভালা অইছে, আর আমি অউ 16 বছর ধরি আমি এখানো কাম করলাম, স্কুলো কাম করিয়া, যে জাগাত আমি কাম করিয়া, ইটা বেঙ্গলি হুরুতা একটা বেশি আছইন। তো তারার প্যারেন্টস লগে আমার হউ সময় বুঝানি লাগে, হোম ভিজিট করা লাগে। তো স্কুলো কাম করিয়া আমার কত আনো যেমন করা লাগে, সকালে অফিসো, বাদে রিসেপশন, নার্সারি, দুইওখানো কাম করে। আপনে যে স্কুলো আছইন, মানে ই স্কুলো আরো বাঙালি আছইন নি? জি অয়, জি অয়, প্রায় বেঙ্গলি আছইন। আমরা খুব মাল্টিকালচারাল আর কি। লগে যে সময় স্কুলো আপনে বাংলা মাতবার ট্রাই করইন না ইংলিশ? না, তারা আমার লগে বাংলা মাততা। আমরা অখন ESOL class করইন আমরা স্কুলো। আচ্ছা। তো প্রায় আছইন তারা ESOL ক্লাসো যায়। আর আমি অফিসো সকালে 1.5 ঘন্টা লাগি কাম করে। ই সময় তারা যদি কুনটা দরকার না, তারা হুরুতা কুনু বেড়েছেরে অয়, না মাস্টরনি কুনটা কইতো চায়, তো ই সময় আমারে পাইলায়। কিতার লাগি আগে যেদিনও যাইতো, তারা ফোন লাগাইতো। আমিও মিসিস আহমেদ লগে মাততাম, আর কুনুগুর লগে মাতে না। আর কুন সময় আমি ফোন আইতাম আসছে না, তো ক্লাসও খাবো করিয়া নেই নি, বারাইতে পারি না। তো তারা আমারে সকালে অফিস দিলায়, আর আমি হউটা লাগি আর কি এমনে সাহায্য করাই। আচ্ছা, আপনে যে সময় একজন বাঙালি যে সময় আমরা পাইন বা আপনে বেশি কিতা বালা মাততে চাইন, বালা পাইন, ইংলিশ মাততে বালা পাইন না বাংলা মাততে? যেমন আপনার ফ্রেন্ড যেনে সালাম ভাই, তাইনরে যে সময় দেখইন, বেশি আপনে সিলেটি বাংলা মাতইন না ইংলিশ মাতইন, কোনটা? না, ইটা আসলে বেশি সিলেটি মাতইন আমার লগে। জি অয়। প্রায় মানুষ আসলে তারার ভাষা তো আমি হিকিলাইছে, আমি তো বুঝতাম পারি, মাততাম পারি, অউ লাগে চায় আমার লগে আর কি তারা। অবভিয়াসলি আমরা কেউ যদি আপনারে দেখি, তো আমরা চাইমু আমরা আপনার মুখ থাকি বাংলা হুনতাম। বাট আপনার, মানে আপনে ঠেকিয়া মাতইন নি, মানে যেন ইনো মাততা চাইরা না আপনে বাংলা বা তবুও মাতরা, ইলা কিছু আছে নি? না। বুঝছইন নি আপনে আমি কিতা কইছি? জি অয়, না, বুঝ পাইয়া। আমি বাংলা মাতাইরাম, বাট আপনে অনকু মুড নাই যেন বাংলা মাততা, মেবি। জি, না, না, ইটা আমার আপনে চাইন যেন বাংলা মাততা। জি অয়, ইটা আমার কুনু অসুবিধা নাই। আমার অভ্যাস অই গেছে। জি। অউ যে বাচ্চা লগে নেই নেই স্কুলো, অউ তো তারার লগে বাংলা কইমু, এবার ইংলিশও কইমু। তো যেমন তারা দুই ভাষা পাইলায়। জি। কুনু বাচ্চা আর কি তারা আমার নার্সারি আইও, তারা তো কুনু ইংলিশ জানে না, খালি বাংলা মাত জানইন। তো আস্তে আস্তে কি আমি বাংলা কইমু, তো বাদে ইংলিশও কইমু। আচ্ছা, তো তারা ট্রান্সলেট করিয়া আর কি। তো আমার কাম অইলো বাইলিঙ্গুয়াল সাপোর্ট। ওকে। তো ও দুইওখানো আর কি আমি করি। আমি আপনার আর একটা ভিডিও দেখছিলাম, বাচ্চার বারে মে কইছিলা, বাচ্চারে কিলা স্কুলো দেওয়া বা something to with nappy, তার কিতার কথা কইছিলা। জি। আচ্ছা, আরো একটা জিনিস আপনারে একটা জিকাইতাম চাইরাম। আমরার বহুত জনে, এবো আপনে মানুষ কনফিউজ আছইন, মানষে বুঝইন আপনার হাজবেন্ড বাঙালি, এর লাগি আপনে অত বাংলা জানইন। তো ওটার বারে আমরা কিছু কইবা নি? না, এটা ইলা তো কিছু নাই আপনার, জি না। আপনার তো আমি কোনোদিন বাঙালি আপনে যেনে বাংলা শিখছইন, আপনার যারা ইংলিশ ফ্রেন্ড আছইন, এরা গেছে কিলা লাগে আপনে যেনে এই একটা বাংলা মাতইন বা অত ফ্যান যেনে আপনার বাংলা মাতর কারণে? আমার ইয়ো ফ্রেন্ড আছইন, তাইর নাম অইলো ক্রিস, আমার লগে কাম করে। জি। কোন সময় লন্ডন গেলে আমার লগে আয়। তো আলে কয়, "আল্লাহ, তো মানুষ তোমার লাগি পাগল অই যার।" আর কিন্তু ও এখন আমি মাইন্ড করে না, ও কারণে লাগি মানুষ বেশি যে রেসপেক্ট করইন। আমার লগে মাতাইলে তারা সুন্দর করিয়া মাতাইবো, জিগাইবো। এটা কোনোদিন কোনোগু যেমন খাসরা মাত কুনতা এটা অইছে না। এর লাগি আমি একটা মাইন্ড করে না। তো কে জিগাইবো নাই নি, আমি একটা ছবি তুলতে পারবো নি। তো আমি মাইন্ড করে না, কিতা লাগি তো খারাপ ব্যাপার নাই, বুঝছি নাই। না, আমি আপনারে ও কথা জিগাইছি, যেনে আপনে যেনে বাংলা শিখছইন, বাংলা শিখার কারণে একটা ল্যাঙ্গুয়েজ শিখছইন। আমিও যদি কোনো এনি ল্যাঙ্গুয়েজ যদি শিখি, এটা আমার লাগিও বালা। যে যেসা ল্যাঙ্গুয়েজ শিখলেও আমার লাগি বালা। তো আমি আপনারে ও কথা কইছি, যেনে আপনে যেনে বাংলা শিখছইন, আপনার যেনে আরো ইংলিশ, কারণ বাংলা শিখে আপনার দেখরা কিলা ফান অই গেছে, একটা ল্যাঙ্গুয়েজ শিখা। আপনে এমন তেমন একটা কিছু, মানে, কিছু বেশি কষ্ট করা লাগছে না, আস্তে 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 আইছে। আপনার যেনে আরো ফ্রেন্ড বন্ধু আছইন, তারা ট্রাই করইন নি ইলা শিখতা বা তারা কিলা লাগে? শিখবার চেষ্টা করইন? তারা চেষ্টা করইন, কুনুগু আছইন আমার ক্লাসো ইংলিশ হুরুতা, আমারে জিগাইবো। তা ওটা আমি কিলা কইতাম, তা আমি তারা কইয়া দিমু। এক বাচ্চা ইংলিশ, তাই দিও আমার নার্সারি আছে, এখন তো 8-9 বছর অই গেছে। তো এই দিন আমারে কয়, মনে আছে নি, এটা ইংলিশ আমারে কয়, "Do you remember you taught me how to say, তোমার নাম কিতা?" আমার নাম প্রিমরোজ। কয়, "আমার মনে আছে।" বুঝছি নি? তো মনে থাকে। কে আছইন, কে করইন। আমি পাঞ্জাবি থুড়া মাত জানি। পাঞ্জাবিও জানো নি? থুড়া জানি। আর কার্ডিশ থুড়া জানি। আর আসলে জানি তো মানুষ লগে থাকিয়া, আমার কে আছইন, আমি চাই মানুষ আমারে, আমি বুঝিতাম তারা কিতা মাতে। ও লাগে। তো আমরার যে এই যে সিলেট টু লন্ডনও আমরা আপনার স্কুল লাইভ করলাম, আমরার হোল টিমর পক্ষ থাকি আপনারে অসংখ্য ধন্যবাদ। আর পয়লা আমি আপনারে, আপনে আপনার এই যে ফ্যান অনেক মানষে দেখরা, so already 100 something আর অইবা। সো আপনার ফ্যানরে আপনে কিছু কইতা চাইরা নি কোনো? আপনার ফ্যান এই যে আমরা আসলে খুব রিয়েলি প্রাউড লাগে যেনে আপনে আমরার যেনে ল্যাঙ্গুয়েজ শিখছইন বা আপনার লগে আমরা দেখতাম পারছি বা ভিউয়ার যারা আছইন আপনারা দেখরা। অবশ্য আমার লাখান আমরার সব ভিউয়ার খুশি আছইন। আপনার ফ্যানরে আপনে কিছু কইতা চাইবা নি, অনকু? ও, ফ্যান হউ ধন্যবাদ, যেগু আমারে ফলো করে, আমারে ভালা পায়। আমি চাই আমি আরো ক্লিপ করতাম, কিন্তু হউ সময় আমার সময় মিলে না। আমি জানি তারা চায় আমারে আরো দেখতো। একটা নাটক করছে যে আজ আনন্দ, তো ওটা জানি না আপনারা তারা দেখছইন নি নাই, কিতা কি, ওটা একটা হিট অইছে। আর সামনেতে আরো থুড়া থুড়ি অইব দেখবায়। আর ধন্যবাদ। আপনার ওজনে, মানে, আপনার ইলা কোনো চ্যানেল আছে নি যে আমরা ফ্যান আছি, আপনারে সব সময় কিছু দেখতাম পারমু, আপনে নয়া কিছু মাতরা বা আমরা ইলা কিছু আছে নি, লাইক আপনার ফেসবুক অথবা YouTube channel, maybe বা 2-1 মাস পরে আপনে কিছু আইন আইয়া আপনার ফ্যানরে বালা বুরা কইতা, ইলা কিছু আছে নি আপনার? অখন যেমন কুনটা ঠিক করছে না, কিন্তু ওই যে আমি নাটক করছিলাম, মিরাজ, না, এটা সিলেটি। আচ্ছা। মিরাজ এর ইয়ো কইছে আর কি, কুনটা করবো আর কি, ইন্টারনেট মনে হয় ইউটিউব করি লাইব। আর এমনে আর কি সালাম জোন্স, কুনটা অইলে তো করিলা আর কি, ফেসবুক একটা যে পেজ আছে। না, কোনো, আমি আমার লাগি চাইরাম, প্লাস আমি শিওর আছি, ও সমান কোয়েশ্চন আমরার অনেক ভিউয়ার আর আপনার ফ্যান যারা আছইন, এরা চাইবা যে আপনার যদি কিচ্ছু ইলা থাকে আমরারে কইতা, সো আপনারে সকল সময় আমরা দেখতাম পারমু, আমরা আনন্দ পাইমু যেনে আমরার এই যেনে সিলেটি মাতরা বা বাংলা যেনে মাতরা, টোটালি ডিফারেন্ট লাগে যেন ইংলিশ একজন মানষর গেছ থাকি যে সময় আমরা কিতা করি। যেমন আমরা যে সময় বাংলাদেশো যাই, যারা আমরার বাঙালি ইয়াং জেনারেশন আছইন, তারা তেমন একটা ইংলিশ মাততা পারইন না বাংলাদেশো গিয়া, বা তারার লাগি ভেরি হার্ড অয় যে সময় তারা বাংলা মাতবার চেষ্টা করইন, বুঝছইন না নি? সো আমি খুশি আছি, অনেক মানুষ আমরার আপাতত রাইট now বা বাংলাদেশ থাকি অনেক মানষে দেখরা, মস্ত মানুষ ওরা। তো তারা আরো খুশি পাইরা যেনে আপনার একজন ইংলিশ মানষর গেছ থাকি বাংলা হুনরা। তো এর লাগি আমি আপনারে ও কথা কইছিলাম যেনে আপনার যদি ইলা কিচ্ছু মেবি নাই, বাট আমার গেছে লাগে ওলা যদি আপনে কিচ্ছু রাখইন, তে মানে আমরা সকল সময় আপনারে দেখতাম পারমু, আরো আপনারে আন্ডারস্ট্যান্ড করতাম পারমু, আরো আমরা আপনারে আরো কিচ্ছু কইতাম পারমু, আমরা কিলা আপনারে বালা লাগে নি না কিতা, আরো আপনারে কইতাম পারমু আমরার ভিউটা, লাইক আপনার যারা ফ্যান আছে, ফ্যানে, like right now অনকু আমরা যেনে লাইভ কররাম, অবভিয়াসলি আপনার ফ্যানে আপনারে অনেক কোয়েশ্চন কররা, তো ইগুয়ে আপনে দেখবা, আপনে চেষ্টা করবা তারারে আনসার ব্যাক করার লাগি, বিকজ এরা আপনার ফ্যান। বহুত কমেন্ট আর সবে কইরা, thank you কইরা, ওয়াও কইরা, এরপরে আপনেও চাইলে দেখতা পারবা ইতা মেসেজ, যারা ভিউয়ার অকলে কইরা, সব, আর সাম অফ দেম বাঙালি আছে, সো এগুলো আপনে বাঙালি পড়তা পারেন নি আপনে? জি না। ওকে। বাঙালি পড়তে পারি না। আচ্ছা, ঠিক আছে। তো আপনে ইংলিশ দেখতা পাররা, সকল মানষে যেনে ইংলিশে কমেন্ট কররা। So most of them যারা বাংলাদেশ থাকি বেশি লেখরা, যারা বাংলা, সো তারা বাংলা ইউজ করইন, নাইস কইরা, ওয়াও কইরা। সো তাইন কইরা, অন্য একজন বইনে কইছইন, সিস্টার সামিয়া আহমদে কইছইন, what school name? আপনে যে স্কুলো কিতা করইন, কাজ করইন, এই স্কুলর নামটা কিতা? এটা বলা লাগবে না, মেবি নাম দুদিন চাইলে। Cottage Grove. Cottage Grove. Yeah, okay, Cottage Grove. Thank you, Samia Ahmode. I hope you got the answer. Aunty দিছইন। সো সকলে কইরা I love it, এইন কইছইন I love it. সকলর নাম পড়রাম না, কোনো টাইম নাই, আন্টিরে আমরা কম সময় পাইছি। সো যত বেশি আন্টিরে মাতাইতাম পারমু, আপনারা হুনতা পারবা। এর লাগি আপনারা কমেন্ট পড়বার বেশি চেষ্টা করতাম না, খালি আপনারার নাম দেখরাম। সো আন্টি দেখতা পাররা, সবে কইরা nice, wow, so good. So shortcut করি কইরা। তো আপনারা কেউ যদি কিছু আন্টিরে জিকাইতা চাইন, আমি যেলা বিভিন্ন কোয়েশ্চন জিকাইরাম, আপনারা পারবা। Super, best of luck Sylhet. সো আপনে দেখতা পাররা আন্টি, অনেক মানষে আপনার ফ্যানে যেলা, মেবি এরা আপনার ভিডিও দেখছইন ইউটিউবো বা আদার চ্যানেল, এর লাগি অলরেডি তারা চিনইন। আর যারা চিনইন না, সি, ও this গাই, বাউল হেলাল খান, তাইন আমরার এই পেজর লাগি কাম করইন। আজকে লাইভ করছইন বাংলাদেশ থাকি, বাউল গান তো আপনে চিনইন, বাউল গান চিনইন নি? লাইক আমরা folk song. Folk song. আচ্ছা। তো বাউল গান তাইন আজকে, he is one of the singer বাংলাদেশো, তাইন আজকে ওখান থাকি লাইভ করছইন, তাইন আমরারে 1 and half hour live দেখাইছইন বাংলাদেশ থাকি কইরা। সো তাইনও রাইট now দেখরা, তাইন বাংলাদেশে হি হি কইয়া সিলেট লেখছইন। সো তাইন সিলেট থাকি দেখরা, আসরা, ফান হোক, কিতা বালা পাইরা। আপনে দেখতা পাররা সব মেসেজও আপনার ফ্যান অকলে কিতা কইরা, বালা নি জিকা কররা। এরপরে, can anyone tell the school name? I think, Samia, you already got your answer. ইগু আর একটা। সো আমরা লেটে একটু আপনারার মেসেজ দেখরাম এর লাগি। আর বেশি মেসেজ পড়বার চেষ্টা করতাম না। আপনারা খালি যারা কোয়েশ্চন করবা, আন্টিরে কিছু একজনে কমেন্ট উত্তর দিল, তাসিন মালিক চৌধুরী, what is your name and your Facebook and YouTube channel? So আগে আপনারে কোয়েশ্চন জিজ্ঞাসা করছিলাম, মানে ইলা কিছু আছে নি যেন আমরারে আপনার লগে সব সময় আমরা দেখতাম পারমু বা আমি আসলে মানুষ আমার ভিডিও তারা থইছইন ফেসবুকো। আগে একটা, সরি, ওখানে আপনার একটা, আগে আপনার সালাম ভাইয়ে কইছইন যে আপনে যেটা ভিডিও করছইন বিভিন্ন মানষে নিয়া আপনার কিতা করিছইন, ইভেন আমরারও কপি কররা, আমরার একটা লোগো আগর পুরানা একটা আসলো, এগুলো কিতা করিছইন, this logo and আরো একটা লোগো আছে আমরার, ও তো আমরা এগু কপিরাইট করি লিছি। ও প্রবলেমে, বিকজ আরো আমরা চাইরাম আমরা কিতা করতাম, বিকজ মানষে খালি কপিরাইট করইন। আপনে একটা জিনিস কইছইন, আপনার লগে ওলা হইছে যে আপনে উইদাউট পারমিশন আরো একটা চ্যানেলে নিয়া আপনার কিতা করছে, তো এটার ব্যাপারে কিতা কইবো আপনে? আপনার বালা লাগেনি? যেমন আজকে আপনে সিলেট টু লন্ডনও লাইভ আস্তা হোল ওয়ার্ল্ডর লগে আছইন। অল্প যে সময় দেখবা তারা আরো কত চ্যানেল নিয়া আছইন, কিন্তু আপনার বালা লাগবো নি? এটা মানুষ আন্দাজে আঁকে, তারা আমার ক্লিপ পাইছইন, পাইয়া তারা নাম দিয়া, তারা ফেসবুক না ইউটিউব তারা ওটা লাগাইছইন, বুঝছইন নি? এটা তো ঠিক নায় আসলে। At least ক্রেডিটটা যদি আপনার দিতা, তে তো আরো ভালো হইলো, বিকজ আপনে একটা আপনার চ্যানেলে দিছইন, জি। আর প্রায় প্রায় সিলেক্টর ও সালাম জোন্স প্রায় অন্তনে মানুষ নিছে গি। নিয়া তারা ইউটিউবো থইছে। বাট ওটা ক্লিপ কেউ যদি দেখতে চায়, তারা যদি English lady speak in Bangla, ওটা বুঝছইন নি, উঠি যাইব। বাট আমি এখন কোনো যে লিঙ্ক করছে না ওগো। বাট আমি সামনে দিয়ে দেখবো আর কি। বউ সিলেক্টর জানি, ও কিন্তু আপনার বউ সিলেক্টর, এটা আগে আছে গিয়ে সালাম জোন্স। ওটা ওয়েবসাইট আছে, জি। ম্যাট্রিমোনি সাইট আর কি। জি। ওটার নাম আছে বউ সিলেক্টর। এখন যেমন তুলি লাইছি ওটা। বাট আমি আগে মাসো মাসো ক্লিপ দিলাইতাম, বুঝছইন নি? ক্লিপ দিয়া আর মানুষ ওটা ক্লিপ দিয়া চুরি করিয়া তারা নাম লাগাইয়া ওই ইউটিউব তো রাখছইন। তো আপনে যেনে নিজে বাংলা মাতইন, আপনার কিলা লাগে? আপনার ফিলিংটা কিলা? বিশেষ করি যেনে, লাইক, দোকানো যাইন বা যে সময়, যে সময় তারা বাংলা মাতইন বা আপনারে আরো মোর রেসপেক্ট করইন, বিকজ আপনে আপনার ল্যাঙ্গুয়েজ, ভাষা বলইন। আপনার কাছে সময় ফিলিং কিলা লাগে? যেনে আপনে যে বাংলা শিখছইন, আপনার গুড ফিলিং করইন, প্রাউড ফিল করইন, যেনে আমি কিছু শিখছি, গুড হইছে। লাইক, আমরা কিছু লাইফে যদি করি, যদি ব্যাড হই যায়, রেজাল্ট যদি ভালা থাকে না, তে আমরা কই না নি, "ও, I shouldn't do this," বা কথা। ইলা আপনার কিছু লাগে নি, লাইক, আপনার ফিলিংটা কিলা লাগে? প্রাউড, আমার খুব ভালা লাগে, আমার খুব প্রাউড ফিলিং আছে যে মানুষ আলি বেশি আমার মায়া করছইন, আর যে মানুষ আমি সাহায্য করছইন, আলি মাতে, স্পেশালি আমার স্কুলো, তারা, "আল্লাহ, আপনে যদি থাকইন না, তে আমরা কিতা করলাম নে?" আর আমার এক ফ্যামিলি, তারার লগে আমি কাম করিয়া, বিচারি আর কি, বেমারি, ও ক্যান্সার বেমার। তো আমার ভিউয়ার হউ, আমার ও বিচারি লাগি দোয়া করিও বেশ করে। জি, যে ইনশাআল্লাহ। দেখো, ইনশাআল্লাহ, ও ভালা অইতো। আর বিচারি চাই হুরুতা, তো তারার লগে আমি বাক্কা যেমন সাহায্য করে, তো এটা আমার খুব তারা ভালা পায়, মায়া করে। আর প্রায় মানুষ, আলি, আপনে যে আমরা সাহায্য করইন, আমরা কিতা করলাম না, এই নাই, সেই নাই। তো একটা ভালা লাগে যে আমি আসলে ছোট থাকতে আমি মানুষ আলি সাহায্য করতাম চাইছে। আমার একটা যেমন অভ্যাস। আর আমার একটা ভালা লাগে, একজন মানুষ আমি সাহায্য করছি, আমার ভালা লাগে। আচ্ছা, আপনার আরো একটা কথা, আপনার, সরি, মাইন্ড না হলে, আপনার হাজবেন্ড আছইন নি? আমরা সেপারেটেড হই গেছি। ওকে। আর চিলড্রেন, বাচ্চা কয়জন? আমার দুই ফুরি আছে। দুই ফুরি আছে। আমার এক ফুরি 23 বছর। তারা খুশি নি আপনে যেনে বাংলা মাতইন? বড় ফুরি খুশি নায়। ওকে। বড় ফুরি একটা যে তাই শরম লাগে। শরম লাগে। এটা, তুমি কিতা লাগি ওটা মাতইন, কিতা লাগি ইন্টারভিউ যায়, মানুষ কিতা কইব, তাই আসলে ওটা বুঝে না। কিন্তু আমার ছোট ফুরি আমার লাখান, তাই কিছু বাংলা মাত জানে, যে নাটক আমি আছলাম, আমার ফুরি আছলা। জি। আর তো ওটা আর কি। তো আপনার বড় তেমন একটা কিতা করইন না, বা তাই একটু শরম, হুরুজনে ট্রাই করইন না আপনার লাখান কিতা? জয়। তো এই জন্য আপনার বড়জনর যেন ভালা লাগে না, এন দেখইন না নি যেন ওয়ার্ল্ডর সকল বাংলাদেশে আপনারা কিলা রেসপেক্ট কররা এবং ভালা পাইরা এই বাংলা শিক্ষার কারণে? আসলে তাই ফলো করে না। ফলো করে না। ফলো করে না আসলে, তাই এখন একটা দিও, তাই বুঝে না আসলে। ওকে। নাটক বানাইছিল একটু অন্য টাইম কিতা অ্যাক্টিং করবা? তো আমরা এটা পরে কইরাম। আপনার দুইটা বাচ্চা আছে, আপনার আম্মা আব্বা আছইন নি? আমার বাপ আছইন, মা মারা গেছইন 18 বছর আগে। 18 বছর আগে। তো আপনার আব্বায় কিলা জানইন নি যেনে আপনে যেন অত ভালা একটা ল্যাঙ্গুয়েজ, ভাষা শিখছইন বা সিলেটি যেনে না, আমার বাপ খুশি, মুরব্বি মানুষ, বুঝছইন নি? প্রায় 2 বছর বাকি রইছে, 90 বয়স। 90 অইযিবো। জি। তো আমি আমার বাপর ঘরো থাকি, আমি বাপর লুক আফটার করে। আর না, আমার বাপ খুশি, তারা কোন সময় আমার ঘরো আইয়া ভিডিও অইছে, ফিল্মিং অইছে আর কি। আমার বাপ আনাইয়া মাঝে তো দেখতো, আসে, ইয়ে করে, ভালা লাগে। তো আমার ফুরি কত ভাষা হিকিলাইছে, মানুষ তো ইয়ে খুশি। তো আপনে যেনে অত ভালা বাংলা শিখছইন, কোনো ই দেশো আমরার যেরা ইয়াং জেনারেশন ভাই বইন আছইন, তারা খুব হার্ড টাইম পাইন যে সময় বাংলাদেশো কোনো তারা অত ভালা বাংলা মাততা পারইন না। গেলে তারার ভালা লাগে, যে সময় ফ্রিডম, সাইড বাই দিতে পারইন, আর মানষে মায়া করইন গেস্ট হিসাবে। তো আপনে বাংলাদেশো গেছলা নি? আপনে, জি না। আপনে বাংলাদেশো গেছইন না। আপনে চাইন নি যেনে অত ভালা আমরা, আপনে বাংলাদেশো বাংলা মাততা চিনইন বা বাংলাদেশো গেলে আপনে ভালা দিকে সবর লগে মাতিয়া যাইতা পারবা। আপনার চাইন নি যেনে ফিউচারো আপনে বাংলাদেশো যাইতা গিয়া ভিজিট করতা, যে দেশর ল্যাঙ্গুয়েজ আপনে শিখছইন? জয়, চাই আমি দেশো যাইতাম। অখন আমার সময় অইছে না যে আমি যাইতাম পারি, যে বাপও লুক আফটার করাই নাই, আমার একটা মুশকিল। বাট ইনশাল্লাহ যাইমু একদিন। তো আপনার যে সালাম ভাই, যে আপনার যেনে ভালা একজন ফ্রেন্ড, তাইন একবার আপনারে কইছইন না নি যেনে আইও বা দেশো আমার লগে গিয়া কিতা? তো আমার কাছে লাগে আপনে যেন বাংলাদেশো যেন আরো ভালা পাইবা, এই যেন ভাষাটা শিক্ষা যত আপনে খুশি পাইছইন, এই দেশো যে দেশ থাকি ভাষা আইছে, ল্যাঙ্গুয়েজ শিক্ষা আইছে, এই দেশো গেলে আপনার আরো ভালা লাগবে। তো আপনে চেষ্টা করবা, আর আমরার খুব ভালা লাগবো আপনে যেদিন ভিজিটটা আমরার দেশ থাকি কইরা আইন, আমরা প্রাউড ফিল করবো, আমি একজনও করবো। তো আপনে চেষ্টা করবা, চেষ্টা করবা একবার, দুই একদিনর লাগি অইলেও আপনে কিতা করবা, মেবি উইন্টার টাইমো ডিসেম্বর হলিডেত আপনে যদি যাইন, দুই একদিনর লাগিও। সো ভালা অইবো। আপনে আরো যাইতা চাইবা, যে সময় একবার যাইবা। কিন্তু আপনার প্লাস পয়েন্ট অইলো গিয়া যেনে আপনে একটা অইলো গিয়া যে দেশো যাইরা, এই দেশর ল্যাঙ্গুয়েজ জানেন। যেন আমরা এই যে দেশো যেন আছি, যারা নয়া আমরার মানুষ আইন, তারা একটু ডিফিকাল্ট লাগে হয়তো ল্যাঙ্গুয়েজ, বা আস্তে আস্তে আরো ভালা লাগে যত আমরা ল্যাঙ্গুয়েজ জানলাই। তো আপনারে আরো একটা কথা, আমরা সিলেট টু লন্ডনর পক্ষ থাকি কইরাম, আমরার এই টিম থাকি, আমরা সিলেট টু লন্ডনও প্রত্যেক দেশ থাকি এক একজন ভাইয়ে কাম কররা, আরো আইরা যেনে আমরার এই চ্যানেলো কাম করবার লাগি। আমরা আর্টিস্ট অনেকজন আমরা দেখাই আছি, যেমন আপনারে ইয়াতে পাই আমরা খুশি, হোপ আমরার ভিউয়ার, আমরার যারা ভিউয়ার আছে তারা আরো ভালা পাইবা, আরো আমরা একটা ভালা অইবো। তো আমরার অনেক মানুষ আইছইন, প্রত্যেক দেশ থাকি আমরার এক এক ভাইয়ে কাম কররা আমরার এই চ্যানেলর লাগি। সো প্রত্যেক দেশ আমরা লাইভ দেখাই, আপনারে আগে দেখাইছি আমেরিকা বা অন্য সব দেশও আমরার নাম মিলি গেছে, বড় বড় দেশ যেটা। তো আপনারে আরো আমরার তরফ থাকি একটা জিনিস আপনার কাছে জানতাম চাই, আপনে আশা করি আমরারে হেল্প করবা। অবভিয়াসলি আমরা লাইভও আছি, আমরা চাইরাম আমরা সিলেট টু লন্ডনর একটা শর্ট একটা ভিডিও বানাইতাম, লাইক নাটকর মতো। আচ্ছা। নাটক বুঝইন তো না? তো আপনে আর এগুলো কিতা করবা, আমরার লগে পুরা সময় একটা দিবা নি, like in future কোনো নাই। তো আমরার যে ভিউয়ার আছইন, আমরা যদি আমরা সিলেট টু লন্ডন নিয়া একটা কিতা করি, তো আপনারা আশা করতাম পারি নি আমরা পুরা সময় দিবা, বিকজ রুবেল ভাই, he is one of the কিতা, member of the Sylhet to London. আচ্ছা। তাইনর বেশি শখ যেন তাইন একটা সিলেট টু লন্ডন নিয়া একটা নাটক করতা। আচ্ছা। আর এই নাটক আমরা আপনারে চাই, আপনে আছইন নি আমরারে? আচ্ছা, ঠিক আছে, আমি আছি। আর আমি জানি না। না, আপনে এমনি বাড়তি করি সিলেটি গান উনি কিছু কইতা পারইন। You don't have to, but আমরা জানতাম চাইলাম, আপনে গান গাওয়া লাগতো না, আমরা জানতাম চাইলাম। জি। আগে থোড়া থোড়ি করছিলাম আর কি। জি, ঠিক আছে। আমরা অবভিয়াসলি জানতাম চাই, অবভিয়াসলি আমরারও সমান ভিউয়ার্সে, তুমি চেক করিও, ভিউয়ার্সে সুন্দর সুন্দর কমেন্ট যেটা আমরা কইয়া দিব, বিকজ ইনো আমি দেখতে পারলাম না। All of the viewer খালি নাইস কইরা। বাংলাদেশ থাকি আপনারে কিতা কররা, বিভিন্ন জনে আপনার ফেসবুক আইডি কইরা, most of them Bengali, now time to sing, okay, ignore you. So, আপনে দেখতা পাররা, সবে কিতা কইরা, ভাই, আমি this guy from Portugal থাকি দেখরা। So, all over the country থাকি দেখরা, আস্তা প্রত্যেক দেশ থাকি দেখরা, আপনারে আগেও কইছি। তো, আমরার আপাতত যে ভিউয়ার আছইন, 253, 54 গেছে। সো, বেশি অংশ মানুষও সব দেশ থাকি দেখরা আপনারে। সো, আশা করি আপনারে আরো চিনবা যেরা চিনইন না। তো আপনারে বহুত ইউটিউবও আমরা দেখছি, কোনো কারণে আপনে ভিডিও তো বউ কিতা কইন, আরো আপনার আসল রিয়েল নামটা কিতা, যেগু আপনার নাম যেটা? আমার আসল নাম আর কি মারিয়া। মারিয়া। বাট আমার যে বউ সিলেক্টর আর কি। এটা কিতা বউ সিলেক্টর, আন্টি বউ? বউ সিলেক্টর, আন্টি বউ। মানুষ আসলে বেশি জানেন যে আন্টি বউ। জি, আমরা জানি। বিকজ বউ সিলেক্টর তো না, আমার নাম আন্টি বউ হইছে। জি। আর অন্তনে আমার সারা জীবন ইয়ো কিতা ভিডিও বানানি হইছে অন্তনে শুনে। তো, আর কোনো কোয়েশ্চেন আছে নি সুন্দর, যেগুলো আন্টিরে জিগাইতা না? ওকে, চেক করি লউক্কা। সো, আপনে দেখতা পাররা আন্টি। সো, আপনে ওখান থাকি চাইলে আপনার, আমরার যেরা সুন্দর কমেন্ট আছে, জি, ওখানে দেখতা পাররা। ইনশাআল্লাহ আমি যাইবো বাংলাদেশ একদিন। আমি চাই আমি যাইতাম, কিন্তু আমি তো ভালো করিয়া চিন্তা করিয়া যাইতাম হইব, যেটা মানুষ আমার পাগল বানাই দিবা। আপনার যেলা ফ্যান আমি দেখলাম, আপনে নিঃসন্দেহে তো বুঝেন না নি, মানে, উইদাউট ওয়ারি আপনে যাইতা পারবা বাংলাদেশ। হোল বাংলাদেশ আপনারে লুক আফটার করবা, আমি শিওর আছি। আর আমি তো যেন থাকি তো আরো ভালো, আমি শিওর আছি। আমি আমার, তো সকলেও thank you কইরা, হ্যালো কইরা, excellent work, that's my name, Moin ভাই। সো, সবও আমি দেখতা পাররা আপনে, সব খুশি যেন আপনারে লাইভ একটা ইন্টারভিউ দেখিয়া। সো, আপনে দেখতা পাররা আপনার ফ্যান কিলা কিতা কররা। মেসেজ অকল দিরা, কিছু এমন আপনারা এমন কোনো কোয়েশ্চেন করছইন না যে একটা আমি আন্টিরে জিকা করতাম, আর most of them Bangali, which is আমি বাঙালি পড়তাম পারি না। সিলেট টু লন্ডন যেনে খুলছি, বা আমরার ভিউয়াররে আপনার কিছু কইবার আছে নি? ভিউয়ার হান কইতাম চাই কি, তারা যেলা পারে কোনো ডোনেশন দিবা লাগি, একটা গরিবর লাগি ইয়ো যাইবো, আর একটা গরিব মানুষ সাহায্য করলে তো ভালা অইবো, নেকি পাইবা। আর যেলা সারা মানুষ যদি ধরি লউক্কা 10 পাউন্ড, 10 পাউন্ড করিয়া যদি দিলায়, তো বাক্কা পয়সা অইযিবো। আর পয়সা কতটা মানুষ খাওয়াইতে পারবায়, বেমারি মানুষ, তারা হসপিটাল ওটা খরচ দিলাইতে পারবায়। সো, আমরার এই যে বেসিক্যালি আমরার যে বাংলাদেশ থাকি আমরার যে ভাই বইনাইন্তে দেখরা, বা আরো দেশো আছইন, like different country, most of them from Middle East, তারা বুঝইন যে আপনে মনে হয় ও বাঙালি, মেবি ফ্রম বাঙালি ফ্যামিলি, আপনার স্কিনটা। তো আপনে ইংলিশে একটু বুঝইন আমরারে কইন যেন আপনে একজন ইংলিশ, আপনার নাম ওটা বা আপনে Just give your farewells. G. So, আমরার ভিউয়াররে কিছু কইবা। ওকে। My mum and dad are both English, born in the UK, white British. I've just learnt Bangla by mixing with the people, and obviously I was very interested to learn the language as well as some other languages. To all my viewers, thank you for tuning in and for listening to this interview. Thank you very much. And I have to go now. I need to go and do something else. আমরার ভিউয়ার অকলে হোপ করতা পারইন নি, আমরার সিলেট টু লন্ডনো আরো দিন আপনারে লাইভ দেখবা? আমরা আশা করতাম পারি নি? জি, ঠিক আছে। সো, জি, আশা করতাম। আপনারা যত সুন্দর কমেন্ট করবা আন্টিরে, অবভিয়াসলি আন্টিরে চেক করবা যেন আপনারা কিতা কিতা কইছইন। দুদিন আন্টিরে আমরা হ্যাপি করতাম পারি কমেন্ট দিয়া। সো নেক্সট ইনশাল্লাহ আমরা আন্টিরে একবার লাইভ দেখমু। তো thank you aunty, আমরারে আপনার আজকে সময় দিবার লাগি। ঠিক আছে। আর আবার আশা করমু ইন ফিউচার আমরা দেখবার লাগি। তো আপনারা ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Thank you. আসসালামু আলাইকুম।